హలో గైస్, వెల్కమ్ టు ఫ్యాక్ట్స్ రాజు యూట్యూబ్ ఛానల్. ఫ్యాక్ట్ నెంబర్ 1. ఇప్పటివరకు మనం జిరాఫీ మెడలు మాత్రం పొడుగ్గా ఉంటాయి, జిరాఫీ మాత్రమే హైట్గా ఉంటుంది అనుకున్నాం. కానీ మనిషి మెడ కూడా పొడుగ్గా ఉంటాయి. ఏంటి నమ్మట్లేదా? అయితే మీకు బొమ్మ పడాల్సిందే. ఇక్కడ కనిపిస్తున్న ఈమె పేరు లియూడ్మిలా. ఈమె మెడ దాదాపు 7 అంగుళాలు పొడుగుంటుందంట. చాలా సన్నగా, చాలా పొడుగ్గా, చాలా బలహీనంగా ఉంటుంది ఈమె. అయితే దీనికి కారణం ఏంటంటే మర్ఫోన్ సిండ్రోమ్ అనే జన్యుపరమైన వ్యాధితో ఈమె జన్మించింది. ఈ విషయం తనకి 11 సంవత్సరాల వయసు ఉన్నప్పుడు తెలిసింది. కానీ అప్పటికే అంత అయిపోయింది, ఏం చేయలేకపోయేది. అయితే ఎప్పటికప్పుడు తన హైట్ ఎదుగుతున్న కారణంగా తన గుండె, కిడ్నీలు, లివర్ ఇలా అన్ని అవయవాలపైన ఎవ్రీ మంత్ చెక్ చేయాల్సి ఉంటుందంట. ఎందుకంటే తన ఎదిగే దశలో బలహీనంగా ఉండడం వల్ల అవయవాలపైన చాలా ఒత్తిడి పడుతుందంట. అది చాలా ప్రమాదకరం, చాలా ప్రాణాంతకం అని డాక్టర్లు చెప్పారంట. అందుకోసం అని చెప్పి వాళ్ళ ఫ్యామిలీ మెంబర్స్ తనని గాజు బొమ్మలా చూసుకుంటారంట. ఓ గాడ్, కరోనాతోనే కాకుండా ఇలాంటి వ్యాధులతో కూడా మనిషిని హింసిస్తున్నావా? ఫ్యాక్ట్ నెంబర్ 2. ప్రపంచంలో మొట్టమొదటిసారిగా వ్యాక్సిన్ ఎవరు కనిపెట్టారో తెలుసా? ఇప్పుడంటే కోవిడ్ కారణంగా వ్యాక్సిన్ అనేది ఒకటి ఉందని, అది బాడీలో ఇమ్యూనిటీ పవర్ పెంచుద్దని అందరికీ తెలుసు. కానీ ఈ విషయాన్ని 1796లోనే ఎడ్వర్డ్ జెన్నర్ అనే వ్యక్తి కౌపాక్స్ అనే వ్యాధికి మొట్టమొదటిసారిగా వ్యాక్సిన్ పరిచయం చేశాడు. కౌపాక్స్ అనే వ్యాధి కూడా ఒక వైరస్. ఇది పశువుల నుంచి మనుషులకు సోకిద్దని 17వ శతాబ్దంలో తెలిసింది. అంటే ఈ వ్యాధి ఎప్పటి నుంచి ఉంది అంటే ఈజిప్ట్ కాలం నుంచి ఉంది. కానీ పూర్తి స్థాయిలో 17వ శతాబ్దంలో ఎడ్వర్డ్ జెన్నర్ అనే వ్యక్తి కాదు, సైంటిస్ట్ గుర్తించి ఇమ్యూనిటీ పవర్ని పెంచేలా ఒక వ్యాక్సిన్ తయారు చేశాడు. అందుకే ప్రపంచంలో మొట్టమొదటిసారిగా మనిషి బాడీలో ఇమ్యూనిటీ పవర్ పెంచే వ్యాక్సిన్ తయారు చేసిన వ్యక్తిగా తనకంటూ గుర్తింపు ఉంది. ఫ్యాక్ట్ నెంబర్ 3. చైనా వాళ్ళు చాలా వింతల విశేషాలు నడుపుతూనే ఉంటారు. అందులో ప్రత్యేకంగా చెప్పుకోదగింది లివింగ్ కీ చైన్. అంటే బ్రతుకున్న చేపలను కానీ, తాబేళ్లను కానీ, బల్లులు కానీ ఇలా చాలా రకాల జీవులను తీసుకొచ్చి ఒక ప్యాకెట్లో పెట్టి కొన్ని రకాల లిక్విడ్స్ ఉపయోగించి అవి బ్రతుకుండేలా చేస్తారంట. ఈ విషయం గురించి నేను ఎప్పుడో విన్నాను, కానీ ఇదంతా ఫేక్ అని తెలిసింది. అందుకే నేను మళ్ళీ చెప్తున్నా. అది ఎలాగో మీకు ఆల్రెడీ అర్థమైపోయి ఉంటుంది. ఒకవేళ అర్థం కాకపోతే ఇక్కడ కనిపిస్తున్న వీడియోని చాలా క్లియర్గా అబ్జర్వ్ చేయండి, మీకు అర్థమైపోద్ది. ఫ్యాక్ట్ నెంబర్ 4. మనం ప్రతి వీడియోలో ఒక ఫ్లవర్ గురించి తెలుసుకుంటాం. ఈ వీడియోలో కూడా ఒక పువ్వు గురించి చెప్తా. అదే గోస్ట్ ఫ్లవర్, అంటే దెయ్యాల పువ్వు. అదే ఇది మొరాకో, పోర్చుగల్, ఫ్రాన్స్, టర్కీ, సిరియా ప్రాంతాల్లో ఎక్కువ కనిపిస్తుంది. అది దీని వెనకాల కథ ఏంటంటే ఈ పువ్వు పూసినప్పుడు చాలా అందంగా ఉంటుంది, చాలా మంచి మార్కెట్ కూడా ఉంది. కానీ ఇది ఎండిపోయిన తర్వాత ఎలా ఉంటుందంటే మనిషి పుర్రెలను తీసుకొచ్చి పుల్ల గుచ్చి చేతపడి చేసినట్టు కనిపిస్తుంది. అదే ఇది. అద్భుతంగా ఉంది కదా. అయినా ఈ ఫ్యాక్ట్స్ పుణ్యమా అని చెప్పి ప్రపంచంలో జరిగే చాలా వింతలు తెలుసుకుంటున్నానబ్బా. ఫ్యాక్ట్ నెంబర్ 5. అట్లాంటా బొటానికల్ గార్డెన్. ఇది అమెరికాలో ఉన్న ఒక చారిత్రాత్మకమైన గార్డెన్ అనమాట. అంటే దీని వెనకాల 1000 సంవత్సరాల చరిత్ర ఉంది అనుకోకండి. జస్ట్ 1976లో జరిగిన కథ. ఏంటంటే ఇది 30 ఎకరాల విస్తీర్ణంలో చాలా అందంగా, చాలా ఆహ్లాదకరంగా తయారు చేశారు. దీంట్లో చాలా రకాల చెట్లు, చాలా రకాల పూల మొక్కలు వాడి జంతువుల్లాగా, పక్షుల్లాగా, కోటల్లాగా చాలా అద్భుతంగా, చాలా ఆహ్లాదకరంగా నిర్మించారు. దీన్ని పగల కంటే రాత్రిపూట చూస్తే చాలా అద్భుతంగా కనబడుతుందంట. ఎందుకంటే ఇక్కడ అంత అద్భుతమైన లైటింగ్ వాడారు. అయితే దీని వెనక చరిత్ర ఉందని చెప్పాను కదా. అట్లాంటా ప్రజలు వాళ్ళకి ఆహ్లాదకరమైన చోటు కావాలని చెప్పేసి 1973లో ఈ ప్రదేశంలో ఒక గార్డెన్ నిర్మించుకున్నారు. అయితే ఒక ఏడాది గడిచిన తర్వాత దీనిపైన 2 రకాల ప్రజలు ఆధిపత్యం కొనసాగించడం మొదలుపెట్టారు. అంటే మాదంటే మాదని చెప్పేసి. ఈ గొడవలు ఏమైందంటే 1976లో హోల్డెన్ ఆర్బర్టమ్ అనే ఒక ఉద్యమానికి దారితీసాయి. ఆ ఉద్యమం రోజు రోజుకి ఉద్రిక్తంగా మారి అదుపు తప్పి అక్కడ ఉన్న ప్రజలను హింసించడం మొదలుపెట్టారు. అప్పుడు అమెరికన్ ప్రభుత్వం తీసుకున్న నిర్ణయం మాత్రం అద్భుతంగా ఉంటుంది. ఏంటంటే ఈ గార్డెన్ మీది కాదు, వాళ్ళది కాదు, ఇది మేము ప్రభుత్వంలో కలిపేసుకున్నాం అని చెప్పేసి అప్పటి వరకు ప్రైవేట్గా నడుపుకున్న ఆ గార్డెన్ని ఒక్కసారిగా ప్రభుత్వంలో కలిపేసుకుంది అనమాట. ఇక దాంతో అమెరికా అంటే మాటలు కాదు కదా, స్ట్రిక్ట్ రూల్స్ ఉంటాయి కాబట్టి అక్కడ ఉద్యమం చేసే వాళ్ళంతా చల్లబడిపోయి మరి ఆ ఉద్యమాన్ని అక్కడ కూడా ఆపేశారు. నెక్స్ట్ ఫ్యాక్ట్ వచ్చేసి మనిషిలా ఉండే ఒక చేప గురించి చెప్తాను. చాలా అద్భుతంగా ఉంటుంది. అయితే అంతకన్నా ముందు నాతో చిన్న రిక్వెస్ట్. ఇప్పటివరకు నేను చెప్పిన ఎక్స్ప్లెనేషన్ కానీ, ఇప్పటివరకు నేను ఇచ్చిన ప్రజెంటేషన్ కానీ మీకు నచ్చినట్లయితే ఈ వీడియోని డెఫినెట్గా లైక్ చేయండి. అలానే నా నుంచి ఇంకా ఫ్యాక్ట్స్ వినాలనుకుంటే నా ఛానల్కి సబ్స్క్రైబ్ అయ్యి పక్కన ఒక గంట సింబల్ వస్తుంది, దాన్ని ఆల్ అని చెప్పి యాక్టివేట్ చేయండి. అలా చేయడం వల్ల నేను చేసే ప్రతి ఒక్క వీడియో మీకే ఫస్ట్ టైం నోటిఫికేషన్ రూపంలో వస్తుంది. మేబీ మీరే ఫస్ట్ టైం చూసి నన్ను జడ్జ్ చేయొచ్చు కూడా. డోంట్ ఫర్గెట్ సబ్స్క్రైబ్ బటన్ అండ్ బెల్ ఐకాన్. ఫ్యాక్ట్ నెంబర్ 6. మీకు ఇప్పుడు ఒక అద్భుతమైన చేపను చూపిస్తా. అదే ట్రిగ్గర్ ఫిష్. దీంట్లో ప్రత్యేకత ఏంటంటే అచ్చం మనిషి లాంటి పేదాలు, మనిషి నోట్లో ఉండే పళ్ళులా ఉంటాయి. అయితే ఈ చేప సముద్రానికి 15 మీటర్ల లోతు వరకు జీవించగలదు. ఎక్కువగా దెబ్బలాంటి ప్రాంతాల్లో కనిపిస్తుంటుంది. దీంట్లో మోస్ట్ డేంజరస్ ఫ్యాక్ట్ ఏంటంటే ఇది వేటాడే ఎరని కొట్టి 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 చంపి మరీ తింటదంట. అంత క్రూరంగా వేటాడే చేప, అందుకే ఇది ఫేమస్. ఫ్యాక్ట్ నెంబర్ 7. మీరు ఎప్పుడైనా అనుకున్నారా మనం పళ్ళు తోముకునే బ్రష్ 3,80,000 రూపాయలు ఖరీదు ఉంటుందని? కానీ ఉంది. రేనాస్ట్ అనే కంపెనీ టైటానియంతో ఒక బ్రష్ని తయారు చేసింది. ఈ టైటానియంని ఏవిగేషన్స్లోను, ఏరోస్పేస్లోను, అలానే కొన్ని శాస్త్రీయ చికిత్సలోను వాడతారు. దీన్ని టైటానియంతో పాటు బ్యాక్టీరియా ప్రొటెక్టివ్ లేయర్, సాకెట్, బ్రిస్టల్ హ్యాండిల్తో చాలా అందంగా, ఆరోగ్యానికి 100% ఉపయోగపడేలా తయారు చేశారు. అయితే దీన్ని మనలాంటి వాళ్ళు కొనలేరు, మనకు అనవసరం. దీన్ని జస్ట్ డబ్బున్న వాళ్ళే కొంటారు. ఫ్యాక్ట్ నెంబర్ 8. ఇప్పుడు మీకు ఒక డ్రోన్ చూపిస్తా. అదే ఇది ఫైర్ థ్రోట్ డ్రోన్.
అంటే కరెంట్ వైర్ల పైన కానీ ఎక్కడైనా చెట్ల మీద కానీ ఏమైనా ఇరుక్కుపోయినా, అంటే ఎక్కువగా పక్షులు చనిపోయి వేలాడుతుంటాయి కదా, వాటిని తీయాలంటే ప్రత్యేకంగా ఒక టీం రావాలి. ఇంకా కరెంట్ వైర్ల గురించి అయితే చెప్పనవసరం లేదు. ప్రత్యేకంగా కొంతసేపు కరెంట్ ఆఫ్ చేసి ఒక టీం వచ్చి కొంతసేపు వర్క్ చేసి ఆ ప్రాబ్లమ్ సాల్వ్ చేయాలి. ఇంత టైం వేస్ట్ అవుతుందని చెప్పేసి ఈ ప్రాబ్లమ్ సాల్వ్ చేయడం కోసం, సులభతరం చేయడం కోసం ఈ ఇన్నోవేషన్ ప్రవేశపెట్టారు. ఫ్యాక్ట్ నెంబర్ 9. ఇప్పుడు మీకు నేను కాలం కలిసి రావడం అంటే ఏంటో చెప్తా, చాలా జాగ్రత్తగా వినండి. మధ్యప్రదేశ్లో అంటే ఎంపీలో 2 భార్యాభర్తలు ఉన్నారు. వాళ్ళు చెన్నైకి పనులకు వెళ్ళి తిరిగి వచ్చే సమయంలో ఒక వ్యక్తి కలిసి వాళ్ళకి కొన్ని మామిడికాయ మొక్కలు ఇచ్చాడనమాట. అవి వాళ్ళ ఇంటికి తెచ్చుకొని వాటిని నాటి పెంచి పెద్ద చేసి కాయలు కాసేలా చేశారు. వాళ్ళు కూడా అప్పుడు మామూలు మామిడికాయ మొక్కలు అనుకున్నారు, కానీ వాటిలో 2 మాత్రం చాలా వింతగా కాయలు కాసాయి. అంటే మామిడికాయలు అయితే పసుపు రంగులో ఉండాలి లేదా పచ్చ రంగులో ఉండాలి, కానీ ఇవి డిఫరెంట్గా మెరూన్ కలర్లో ఉన్నాయి. అప్పుడు భార్యాభర్తలు 2 షాక్ అయ్యి ఇవేంటో తెలుసుకోవడం మొదలుపెట్టారు. అప్పుడు తెలిసిన విషయం ఏంటంటే ఇవి జపాన్కి చెందిన మియాజాకి మామిడి పండు అనమాట. వీటిలో కెరిటన్స్, ఫ్లోరిక్ యాసిడ్స్, యాంటీ ఆక్సిడెంట్లు చాలా పుష్కలంగా ఉంటాయి. అవి కంటి చూపుకి చాలా అద్భుతంగా పనిచేస్తాయంట. అందుకే ఇవి ఎక్కడ పడితే అక్కడ దొరకవు, కేవలం జపాన్లో మాత్రం దొరుకుతాయి. ఈ విషయం తెలిసిన భార్యాభర్తలు వాటిని చాలా జాగ్రత్తగా, చాలా భద్రంగా కాపాడుకొని గత ఏడాది అంటే పోయిన సంవత్సరం 1 కేజీ మామిడి పండుని 2,70,000 రూపాయలకు అమ్ముకున్నారంట. అయితే ఈ విషయం ఆ నోట ఈ నోట పడి మొత్తం అందరికీ తెలిసిపోయింది. దాంతో కొంతమంది దొంగలు రాత్రి ఆ చెట్ల మీద పడి మామిడికాయలను కోసుకెళ్ళిపోయారు. ఇంకా భార్యాభర్తలు నిరాశపడి పోయిన సంవత్సరం జరిగినట్టు ఈ సంవత్సరం జరగకూడదని చెప్పేసి ఆ 2 చెట్లకి 4 గార్డుల్ని 6 కుక్కల్ని కాపలా పెట్టి ఈ సంవత్సరం బాగా క్యాష్ చేసుకున్నారు. దెబ్బతో వాళ్ళ దరిద్రం పోయింది పో. ఇది కథ. ఇందులో మీకు ఏమర్థమైంది? నాకైతే కాలం కలిసి వస్తే నడిచి వచ్చి కొడుకు పుడతారంటారు. వీళ్ళ చెన్నై వెళ్ళడం ఏంటి, ఆడెవడో తగిలి మొక్కలు ఇవ్వడం ఏంటి, అవి మేజాకి మొక్కలు అవ్వడం ఏంటి, విచిత్రం కాకపోతే. అంతేలే, దేవుడు ఆన్లైన్లో కోటేశ్వరం చేస్తారు, మమ్మల్ని చేయడు. ఫ్యాక్ట్ నెంబర్ 10. ఇప్పుడు మీకు ఒక పక్షిని చూపిస్తా. దాని దగ్గర తుపాకులు ఉంటాయి, జాగ్రత్త. అంటే ఈ పక్షి గన్నలు తీసుకొచ్చి రెక్కల కింద పెట్టుకుంటుందని కాదు అర్థం. ఇది గన్న పేల్చినట్టుగా శబ్దం చేస్తుంది అనమాట. అందుకే దీన్ని గన్ బర్డ్ అని కూడా అంటారు. అన్నట్టు మీకు ఆ వీడియో కానీ ఆ సౌండ్ కానీ చూపించలేదు కదా, అదే వీడియో. చాలా అద్భుతంగాను చాలా ఇంట్రెస్టింగ్గా ఉంది కదా. అయితే తప్పకుండా ఈ వీడియోని లైక్ చేయండి. మరిన్ని ఇలాంటి ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకుని పక్కన గంట సింబల్ వస్తుంది, దాన్ని ఆల్ నుంచి యాక్టివేట్ చేసుకోండి. మజా ఆయా. మళ్ళీ నెక్స్ట్ వీడియో కలుద్దాం. అంతవరకు సెలవు, బాయ్.